హలో గైస్, వెల్కమ్ టు అవర్ ఛానల్. గైస్, ఈరోజు వచ్చేసి మన టూర్ ప్లాన్ మల్లేశ్వర స్వామి కోన. సో దీనికైతే గూగుల్ మ్యాప్ లేదు. గూగుల్ మ్యాప్ లేదంటే అక్కడ నుంచి మనకి ఎలా వెళ్ళాలనేది రూట్ అయితే ఎక్కడ డిస్ప్లే చేయలేదు. మనం వెళ్ళి ఫస్ట్ ఐడెంటిఫై చేసిన ప్లేస్ అన్నమాట ఇది. సో ఎక్కడ స్కిప్ చేయకండి, ఎందుకంటే తర్వాత అర్థం కాదు. సో మనం ఫస్ట్ చేయాల్సింది వెంకటగిరి నుంచి పాలెం తోట వెళ్ళే రోడ్డు మీదుగా మొక్కలపాడు చేరుకోవాలి. మొక్కలపాడు మనకు 7 కిలోమీటర్స్ మాత్రమే ఉంటుంది. అంతకుమించి ముందుకెళ్ళారంటే వేరే కొండల్లోకి వెళ్ళిపోతారు. కనిపిస్తుంది కదా దుర్గం ఇది. గైస్, మొత్తానికైతే మొక్కలపాడు చేరుకున్నా. మొక్కలపాడు దాటంగానే మనకు ఒక చిన్న ఆశ్రమం లాంటిది శివాలయం ఒకటి కనిపిస్తుంది అనమాట. సో దాని బ్యాక్ సైడు మనకు వాటర్ ఫాల్స్కి వెళ్ళే దారి ఉంటుంది. సో ఇది గూగుల్ మ్యాప్లో అయితే మనకి ఎక్కడా లేదు, రూట్ కూడా చూపించట్లేదు. సో మనం వెతుక్కుని మనం ఐడెంటిఫై చేసిన ప్లేస్ అనమాట. ఎక్కడ మిస్ అవద్దు. ఇక్కడ చూడండి, వాటర్ ఫాల్స్కి మెయిన్ ఎంట్రన్స్ ఇది. ఇక్కడ ఒక చిన్న బోర్డు కనిపిస్తుంది, ఫారెస్ట్ ఆఫీస్ నుంచి అనమాట. సో ఇక్కడ నుంచి మనం లోపలికి వెళ్ళాలి. ఈ రూట్ నుంచి బాగా ఐడెంటిఫై చేయండి, ఎందుకంటే ఇక్కడ కనుక్కోవడం చాలా కష్టం. ఎందుకంటే దగ్గర ఒక 5-6 రూట్స్ ఉంటాయన్నమాట. ఇలానే కంప్లీట్ గుర్తుపెట్టుకోవాల్సింది ఫస్ట్ శివాలయం దాటంగానే ఈ వాటర్ ఫాల్స్కి దారి. ఈ శివాలయం వెనక సైడ్ ఉన్న ఈ రోడ్డు మీదగానే మనం వాటర్ ఫాల్స్కి వెళ్ళాలి. ఇక్కడ నుంచి ఎన్ని కిలోమీటర్లు అయితే అంచనా లేదు. నా ఎస్టిమేషన్ ప్రకారం ఒక 10 కిలోమీటర్లు ఉండొచ్చు. ఉంటుందని చెప్పట్లేదు, ఉండొచ్చు. ఇక్కడ నుంచి మనం ట్రావెల్ స్టార్ట్ చేయాలి. అదొక చిన్న సజెషను. ఈ రూట్లో వెళ్ళే వాళ్ళు మాత్రం 2 వీలర్స్లో వస్తుంటారు కదా, ఎవరైనా వెళ్ళాలనుకుంటే 2 వీలర్స్లో వచ్చేవాళ్ళు స్కూటీని అయితే అవాయిడ్ చేసేసేయండి. స్కూటీని అస్సలు ఈ రూట్ మీద తీసుకురావద్దు, ఎందుకంటే పూర్తిగా డ్యామేజ్ అయిపోతుంది. ఇక్కడ వరకే మనకు రూట్ బాగుంటుంది, ఒక 1/2 కిలోమీటర్. అక్కడ నుంచి రోడ్డు మాత్రం చాలా విశాలంగా ఉంటుంది. స్కూటీ తప్ప నుంచి ఏ బండి అయినా వెళ్ళొచ్చు, ఎందుకంటే చాలా పెద్ద ప్లేస్. 4 వీలర్స్ కానీ, ట్రాక్టర్స్ కానీ, లారీలు కానీ ఏ బండి అయినా వెళ్ళొచ్చు. కాకపోతే లాంగ్ ఎక్కువ ఉంటుంది, ఒక 10 కిలోమీటర్స్ ఉంటుంది. చుట్టుపక్కల మనుషులు ఎవరు ఉంటారు. స్కూటీ ఎందుకు వద్దు అంటున్నానంటే, అక్కడ ఉండే పెద్ద పెద్ద రాళ్ళ మీద మనం వెళ్ళాలి. రాళ్ళంటే సమాంతరంగా ఉంటాయి, మొత్తం సదరపెట్టేసి ఉంటారు. మనం ఏ బండి అయినా వెళ్ళిపోవచ్చు, స్కూటీ మాత్రం వద్దు. ఎందుకంటే నేను స్కూటీలో వచ్చాను, ఇప్పుడు గేర్ రిపేర్ అవ్వలేదు. సో మీరు అలాంటి రిస్క్ అయితే తీసుకోవద్దు, ఎందుకంటే లాంగ్ ప్లేస్ కాబట్టి ఇక్కడ ఎవరు మనకు తెలిసిన వాళ్ళు ఉండరు. అందులోనూ పంచర్ షాపు ఏది కావాలన్నా ఇంకా మనం వెంకటగిరికి వెళ్ళాల్సిందే. ఇక్కడ నుంచి 7 కిలోమీటర్స్ అంటే ఏ ఆటో బాడీకి ఎత్తుకున్నా సరే 400, 300 ఛార్జ్ చేస్తున్నారు. సో మీరైతే అలాంటి రిస్క్ అయితే తీసుకోవద్దు. సో మీకు అందరికీ తెలియాలి కాబట్టి ఇది మొత్తం చెప్తున్నా. మనకి వీడియోలోకి వెళ్ళిపోదాం. ఇది రూట్ స్టార్టింగ్ అనమాట. మనకు ఇక్కడ నుంచి చిన్న చిన్న రాళ్ళతో స్టార్ట్ అయ్యిద్ది. మనం ఒక 3 కిలోమీటర్స్ ట్రావెల్ చేసిన తర్వాత మనకు కనిపించే వ్యూ పాయింట్ అసలు చాలా అద్భుతంగా ఉంటుంది. మనం మూవీస్లో చూస్తుంటాం కదా, చెట్లన్నీ చుట్టూ కమ్మేసి మధ్యలో ఒక అలా ఉంటుంది. అసలు చిన్న ప్లేస్ అన్నమాట. వెహికల్ అయితే కంప్లీట్గా వెళ్ళిపోతుంది. దారి చూడండి, చాలా పెద్ద దారి. ఇక్కడ నుంచి చూడొచ్చు. ఈ వ్యూ పాయింట్ అసలు పిచ్చెక్కిచ్చేస్తుంది అనమాట. మనం కాస్త ఎర్లీగానే బయలుదేరితే బెటర్, మార్నింగ్ టైంలో. సో ఎండకు ముందు వెళ్ళిపోయారంటే ఈ లొకేషన్ బాగా ఆస్వాదించవచ్చు. ఈ దారి వెంబడే మనం కొంచెం సేపు ట్రావెల్ చేశారంటే మేబీ ఒక 5 కిలోమీటర్స్ ఇలాంటి కొండ అయితే ఒకటి ఎదురవుతుంది మనకు, పెద్ద కొండ. సో మనం ఏదైనా ఫుడ్ తెచ్చుకుంటే అక్కడ తినేసి ఇంకా ట్రావెల్ కొనసాగించేసేయండి. సో మన బండి అయితే ఇక్కడికి డ్యామేజ్ అయిపోయింది. సో ఇక్కడ నుంచి నడక మార్గం అయితే దిక్కింది, ఇంకా వెనక తిరిగి పోలేము, అలా చూడకుండా రాలేము కాబట్టి మధ్యలో ఆగిపోయాము. సో ఇంకా ట్రావెల్ అంతా కంప్లీట్ చేసుకున్న తర్వాతే ఇంక రిటర్న్ అవ్వాలని ఫిక్స్ అయ్యాం కాబట్టి ఇంకా నడక మార్గం బయలుదేరాను. ఈ లొకేషన్ అయితే పిచ్చెక్కిచ్చేస్తుంది. చుట్టుపక్కల అరిచందనం చెట్లు, మొత్తం ఎదురు చెట్లు, చాలా పీస్ఫుల్గా ఉంటుంది అయితే రోడ్ అయితే. పెద్ద బండ్లు అయితే ఫ్రీగా వెళ్ళేసి ఫ్రీగా రావచ్చు. మన స్కూటీ అయితే ఇంకా కష్టం, మనకు తెలియదు కాబట్టి ఫస్ట్ ఇదే కాబట్టి కొంచెం రిస్క్ ఫేస్ చేసా. సో మీరు అలాంటి రిస్క్ అయితే తీసుకోవద్దు. వాటర్ ఫాల్స్ ఎంట్రన్స్లో మనకి మెయిన్ టెంపుల్ అన్నమాట. సో టెంపుల్ దాటుకుంటేనే వాటర్ ఫాల్స్కి వెళ్ళాలి. సో ఎంట్రన్స్లో అమ్మవారు ఉంటుంది, అమ్మవారికి దర్శనం చేసుకొని చక్కగా వాటర్ ఫాల్స్కి వెళ్ళిపోండి. సో కొత్తగా వచ్చే వాళ్ళకి అయితే చాలా ఈజీ అవుతుంది. ప్లస్ వీడియో అయితే కొంచెం ఫార్వర్డ్ చేస్తాను, ఎందుకంటే ఇప్పటికే చాలా లాగ్ అయిపోతుంది వీడియో. సో మనకు కనిపిస్తుంది కదా ఈ టెంపుల్ బ్యాక్ సైడ్ నుంచే మనం వాటర్ ఫాల్స్కి వెళ్ళిపోవాలి. ఈ టెంపుల్ దాటంగానే వాటర్ ఫాల్ కనిపిస్తుంది. సో కాస్త ముందుకు వెళ్ళిపోదాం మనం. ఇక్కడ లొకేషన్ చూడొచ్చు, ఎలా ఉంటుందంటే అసలు మార్వెల్స్ అనమాట. నాకు తెలిసినంత వరకు నేను ఇప్పటికి వెళ్ళిన ప్లేస్లో చాలా బెస్ట్ ప్లేస్గా ఇదే చెప్తాను, ఎందుకంటే అంత ప్రశాంతంగా ఉంది. జనసంచారం ఎవరు ఉండరు. వెళ్తే మనమే ఫస్ట్ అవుతాం, వచ్చేస్తే మనమే లాస్ట్ అవుతాం. వెళ్ళిన వాళ్ళు మాత్రం కంప్లీట్గా చూడవచ్చు, ఎలాంటి డిస్టర్బెన్స్ అయితే ఉండొద్దు. వెళ్ళేటప్పుడు మాత్రం ఖచ్చితంగా తోడుని తీసుకెళ్ళండి, సింగిల్గా అయితే వెళ్ళొద్దు, చాలా కష్టం. అంటే రిస్క్ ఎక్కువ ఫేస్ చేస్తారు, ఏది కావాలన్నా ఇబ్బందిగా ఫీల్ అవుతాం కాబట్టి. సో ఇక్కడ నుంచి టెంపుల్ దాటుకున్నారంటే వాటర్ ఫాల్స్ కనిపిస్తుంది కదా మనకి, ఇక్కడ టెంపుల్ బ్యాక్ సైడ్ రోడ్డు. సో ఈ రిటర్న్ వెళ్ళిపోవాలి. సో మనకు కూడా పెద్దగా దారి తెలియదు కాబట్టి సో నేను ఈ దారి తెంచుకుంటున్నా. టెంపుల్ బ్యాక్ సైడ్ టెంపుల్ సో వాటర్ సౌండ్ ఇక్కడ ఎక్కువ వినిపిస్తుంది మనకు. సో నేను టెంపుల్ బ్యాక్ సైడ్ తెంచుకుంటున్నాను.
మీరు కూడా ఈ దారిలోనే వెళ్ళండి, ఎందుకంటే మనకు ఇక్కడ నుంచి కనిపిస్తుంది వాటర్ ఫాల్స్. మీకు ఆపోజిట్లో కనిపిస్తుంది టెంపుల్ ఎంట్రన్స్. టెంపుల్కి ఆపోజిట్లో ఒక చిన్న రూట్ కనిపిస్తుంది, ఆ రూట్లో అయితే వెళ్ళొద్దు. సో అది ఒక ఈ వాటర్ అంతా సర్వే అవుతుంటుంది అనమాట బయట ప్లేసెస్కి, వాటర్ ఫాల్స్ నుంచి. సో రౌండ్ వేసుకుని ఇక్కడ బ్యాక్ సైడ్ నుంచి వాటర్ ఫాల్స్ ఉంటుంది. సో ఈ సరౌండింగ్ మొత్తం ఆ వాటరే ఇలా వస్తూ ఉంటుంది అనమాట. మీ ఈ సౌండ్లో ఆ సౌండ్లో వాటర్ ఫాల్స్ అనుకుని వెళ్ళొద్దు. సో కంప్లీట్ వే అయితే ఇది. ఈ ఈశ్వరయ్య స్వామికి ఈ చిన్న టెంపుల్కి మధ్యలో దారి ఉంటుంది అనమాట. ఇది వాటర్ ఫాల్స్కి వెళ్ళే దారి. డోంట్ మిస్, ఎక్కడ మిస్ అవుతుంది, ఎందుకంటే ఇంక లాస్ట్ ఇంక దారి అయితే ఉండదు, ఇదే ఫైనల్గా ఉంటుంది. ఓకే గైస్, థ్యాంక్ యూ. చిన్న రిక్వెస్ట్, మన ఛానల్ ఎవరైనా కొత్తగా విజిట్ చేస్తే ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ గైస్. మనం అయితే వాటర్ ఫాల్స్ వచ్చేసాము. సో మొత్తం 4 గంటల జర్నీ అన్నమాట. ఇప్పుడు ఉదయం 5 గంటలకు మొదలు పెట్టాను, ఇప్పుడు టైం చూస్తే 11 గంటలు అయింది. మొత్తం 6 గంటల జర్నీ. వర్షాకాలం అయితే ఇంకా చాలా బాగుంటుంది. సో ఇది సమ్మర్ సీజన్ కాబట్టి, వర్షాలు తక్కువ కాబట్టి వాటర్ అనేది చాలా లైట్గా వస్తుంది. మనకు దూరం నుంచి చిన్నగా అనిపిస్తుంది. మనం ముందుకెళ్దాం, ముందుకెళ్ళి ఆ ప్లేస్ అని చూపిస్తాను. ఇదంతా ఒక వీడియోనే చేసేవాడిని. సో లాగ్ అవుతుంది, మీకు చూడడానికి చాలా ఇబ్బందిగా ఉంటుంది అనమాట. సో ఏదైనా మనకి యూజ్ అయ్యే మ్యాటర్ చిన్నదిగా ఉండాలి, తక్కువ టైం తీసుకుంటేనే మనకు కూడా చాలా బాగా అర్థం అవుతుంది. కాబట్టి గైస్ ఈ వీడియో కొంచెం ఫార్వర్డ్ చేస్తాను. మనం ఈ వాటర్ ఫాల్స్కి వచ్చే దారిలో మంచి మంచి ప్లేస్లు చాలా మిస్ అవ్వలేదు. సో ఆల్రెడీ రికార్డ్ చేశాను, ఈ ఒక్క వీడియోలో పెడితే చాలా ఎక్కువ అనిపిస్తుంది. సో బిట్లుగా అప్లోడ్ చేస్తాను, ఎక్కడ మిస్ అవ్వకండి. మనం ఈ లొకేషన్ వైబ్స్ అంతా జస్ట్ ఒక 15 సెకండ్స్ అలా చూపిస్తాను, ఒకసారి చూడండి లొకేషన్ మొత్తం. తర్వాత కంప్లీట్గా వాటర్ ఫాల్స్ స్నానం చేసుకొని డైరెక్ట్ బయలుదేరేసేద్దాం. గైస్ ఇక్కడ చూడండి, ఒక చిన్న కొటేషన్ గుర్తొస్తుంది అనమాట. మన లైఫ్ అనేది ఒక బుక్ లాంటిదంట. సో మనం మన ఊర్లోనే ఉంటే ఒక్క పేజీ చదివినట్టు. సో బుక్ మొత్తం చదవాలంటే వీలైనంత వరకు దాని ప్లేస్ తిరిగితేనే దానికి అర్థం ఉంటుంది. సో మీకు డే బై డే కొత్త కొత్త అప్డేట్స్ ఇస్తూ ఉంటాను. ఎవరైనా ట్రావెల్ చేయాలనుకుంటే ఖచ్చితంగా కామెంట్ చేయండి. ఇలాంటి ప్లేస్లు అసలు మిస్ అవ్వద్దు. ఇప్పుడు మహా అయితే మనం ఫంక్షన్లు, పెళ్ళిళ్ళు ఇలాంటివి అయితే మన ఇళ్ళలో మనం రావాలనుకున్న వాటర్ ఫాల్స్ ఇదే వాటర్ ఫాల్స్. సో ఈ టెంపుల్ అనమాట. టెంపుల్ మనకు ముందుగా కనిపిస్తుంది. సో ఇక్కడ చిన్న పిల్లలు ఉంటాయి. వాటర్ ఫాల్స్ మనకు వర్షాకాలం అయితే వాటర్ అనేది ఫుల్గా ఉంటాయి. సో ఎండాకాలం కాబట్టి చాలా తక్కువ వాటర్ ఉన్నాయి. చాలా తక్కువ వాటర్ అనమాట. స్నానం చేయొచ్చు. ఇక్కడ రెస్ట్ తీసుకొని వచ్చిన వాళ్ళ దగ్గర చాలా లాంగ్ నుంచి వస్తాం కాబట్టి మినిమం జర్నీయే చాలా టైం పడుతుంది. అదే గైస్ చూసారు కదా. సో అనుకున్న విధంగా అయితే మనం వాటర్ ఫాల్స్ ట్రిప్ అయితే కంప్లీట్ చేసాము. అనుకున్న దానికంటే చాలా బాగా అనిపించింది, ఎందుకంటే లొకేషన్ అయితే పిచ్చ హైలైట్ అన్నమాట. సో అంత బాగుంది కాబట్టి వాటర్ తక్కువ ఉన్నా సరే ఎంజాయ్మెంట్కి అయితే లోట్లేదు. సో మనకు దూరం నుంచి అలానే వస్తుంది, దగ్గరికి వెళ్తే చాలా ఎక్కువ వాటర్ వస్తాయి అన్నమాట. సో కింద చూడొచ్చు, కింద ఒక పెద్ద గుంట లాంటిది ఉంటుంది, దీంట్లో స్నానం చేయొచ్చు, చాలా లోతైంది. ఓకే, థ్యాంక్ యూ గైస్. మన వీడియో వాచ్ చేసినందుకు చాలా థ్యాంక్స్. మన ఛానల్ ఎవరైనా కొత్తగా విజిట్ చేస్తే మాత్రం ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ.